อุ้ยเนาะสาวก้อย เป็นเงาเลยจ้ะ เป็นจุ่มเป็นเงาเลยครับ เห็ดองนกครับ แกงแซ่บแกงหวานคือกันจ้ะพี่น้อง กำลังงามเนาะสาวก้อย จ้ะ พี่น้อง สองจุ่มครับ จุ่มหนึ่งครับ จุ่มงามๆ จ้ะ เนาะ จุ่มหนึ่งครับ จุ่มงามแฮงจ้ะ จุ่มหนึ่งครับ ดอกใหญ่ๆ เนาะสาวก้อย สองจุ่มงามเลยจ้ะ สามจุ่มครับ จุ่มกันเลยจ้ะ สวัสดีครับ สวัสดีพ่อแม่พี่น้อง ลุงป้าน้าอา พ่อใหญ่แม่ใหญ่ และก็เอฟซีเก่าเอฟซีใหม่ ผู้เข้ามาชมตลอดนำครับ เช้ามื้อนี้ก็มาพบพ้อกันกับบ่าวนัดกับสาวก้อยคือเก่าครับ สวัสดีจ้า มาพ้อกันคือเก่าจ้ะพี่น้อง พาเข้าป่าเลาะหาเก็บเห็ดคือเก่าจ้า ไปลุ้นไปชมกันจ้า สิหมานกันส่ำใด ไปกันเลยจ้า ไปครับพี่น้อง ลุ้นเบิ่งนำกันครับ มาพ้อกันเช้ามื้อนี้ก็เช้าวันอังคาร วันที่ 28 พฤศจิกายน ปี พ.ศ. 2566 ครับ หมายที่มามื้อนี้ก็ป่าบ้านหนองเม็ก ตำบลเนินข่า อำเภอบุณฑริก จังหวัดอุบลคือเก่าครับ เช้ามื้อนี้ก็มาแต่เดิกแหน่ครับพี่น้อง ก็บ่าวนัดก็มาเปิดคลิปเอายามเช้าครับ สิมาเลาะเบิ่งเห็ดก่อครับพี่น้อง คันมาช้าก็บ่ทันครับ ก็ไปลุ้นไปชมกันครับ มื้อนี้ว่าสิได้สิหมานกันบ่ครับ ไปครับ กอแดงจุ่มแรกครับ พี่น้อง สองจุ่มครับ ฝาแฝดเนาะ จ้ะ งามแฮงจ้ะ กำลังพอดีเนาะ อีกจุ่มหนึ่งจ้ะ จุ่มหนึ่งครับ มื้อนี้คือจั่งจุ่มใหญ่เนาะสาวก้อย จ้ะ สองจุ่มครับ จุ่มหนึ่งจ้ะ พี่น้องดอก เป็นจั่งใดล่ะ ขาใหญ่ๆ ครับ จุ่มงามๆ จ้ะ เนาะ พอดีงามเลยจ้ะ สามจุ่มครับ จุ่มกำลังงามเนาะ จุ่มหนึ่งจ้ะ มุมนี้ก็หลายดอกอยู่เนาะ จ้ะ จุ่มหนึ่งครับ จุ่มงามแฮงจ้ะ จุ่มใหญ่ๆ เลยจ้ะ สองจุ่มครับ จุ่มหนึ่งครับ เพิ่นเป็นเห็ดดอกบ่ค่อยใหญ่เนาะสาวก้อย จ้ะ เห็ดกอแดงจ้ะพี่น้อง จุ่มหนึ่งจ้ะ จุ่มหนึ่งครับ อันนี้ก็ยังเห็ดดอกใหญ่เนาะสาวก้อย จ้ะ ดอก กำลัง จุ่มงามครับ พอดีเนาะ สองจุ่มครับอยู่นี่ น่าจะจุ่มพอดีเนาะ แต่ว่าจุ่มก็สิประมาณนี้นะจ้ะพี่น้อง เห็ดกอ บ่คือแต่กี้เนาะสาวพลอย จ้ะ ดอกบ่ค่อยใหญ่แฮงเนาะ แต่กี้มีแต่ใหญ่ๆ ครับ งามไหมเนาะ เห็ดหน้าหวานครับ ออกเป็นหมู่อยู่นะสาวก้อย จ้ะ มุมนี้ออกสีส้มๆ ครับ จุ่มหนึ่งครับ จุ่มหนึ่งครับ ดอกใหญ่ๆ เนาะสาวก้อย ดอกนี่ กำลังงามครับรุ่นนี้ แกงน้ำแดงๆ ครับ จุ่มหนึ่งครับ สองจุ่มครับ สองจุ่มงามเลยจ้ะ ดอกกำลังงามครับ สองจุ่มครับ โอ้ย ขาเพิ่นพี่น้อง ยาวเนาะ พี่น้อง ห้าดอกบ่สาวก้อย จ้ะ เรียงแถวไปเลยครับ ดอกงามเนาะ จ้ะ แต่ดอกนี้ สองจุ่มจ้ะ โอ้ย ผ่ากัน โอ้ย บานอ่ะ โอ้ย จุ่มงามให้จ้ะ จุ่มหนึ่งครับ หลายดอกอยู่เนาะ สาวก้อย โฮมนี่ จ้ะ จุ่มหนึ่งครับ สามจุ่มครับอยู่นี่ กำลังงามจ้ะ สามจุ่มครับ ขาเพิ่นสั้นเนาะ สามจุ่มครับ จุ่มกันเลยจ้ะ จุ่มหนึ่งครับ จุ่มเพิ่นขาสั้นๆ เนาะ หน้าแหล่หลังแหล่ครับ ดอกงามเลยจ้ะ จุ่มหนึ่งครับ ดอกงามเนาะ สาวก้อย จ้ะ แต่หากยังทันเห็นหลายครับ องจุ่มครับ นี่จะจุ่มๆ เลยจ้ะ ทีแรกว่าคือจั่งห่างเนาะ จ้ะ ปัดหาไปคือยังเห็นไปเรื่อยอยู่ครับ มันจะจุ่มๆ เนาะ สาวพลอย จ้ะ นี่พี่น้อง นี่เป็นไง พุ้นนะ จุ่มหนึ่งครับ เห็ดกอแดง จุ่มหนึ่งครับ มาแล้วครับ กอแดงครับ จุ่มหนึ่งครับ เห็ดกอแดง จุ่มนี่พี่น้อง จุ่มขายาวเนาะ จ้ะ หน้าแหล่หลังแหล่ครับ จุ่มหนึ่งจ้ะ จุ่มหนึ่งครับ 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 เห็ดองค์นกครับ เป็นจุ่มเลยจ้ะ กำลังงามครับ อุ้ย เนาะ สาวก้อย เป็นเงาเลยจ้ะ เป็นจุ่มเป็นเงาเลยครับ เห็ดองค์นกครับ แกงแซ่บแกงหวานคือกันจ้ะพี่น้อง คือกันกับเห็ดกอเนาะ สาวก้อย จ้ะ เป็นขาวๆ เลยครับ รุ่นนี้เนาะ กำลังงามเนาะ สาวก้อย จ้ะ มองออกก่อนก็มีเนาะ มองบ่ออกก็มีเนาะ สาวก้อย หรือยังทันออก ก็บ่แน่ใจครับ ว่ามองกำลังออกก็มีจ้ะ มองเคยเก็บไปเบิ่งก็ยังทันมีพอดอกก็มีเนาะ แต่ว่าก็สิเริ่มออกครับ ขาเพิ่นบ่ขึ้นมาเนาะ สาวก้อย จ้ะ ขาก็อยากสั่นๆ ครับ หน้าแหล่หลังแหล่ครับ มันก็จะพี่น้องดอกเพิ่น ออกอยู่เนาะสาวก้อยครับ จ้ะ ยังหันหลายครับ พี่จูมเพิ่นสาวก้อย จูมดอกน้อยๆครับ พี่น้อง แดงหนาแดงฉ่ำครับ หลังแหล่สีม่วงครับ สองจูมครับ ออกอยู่เนาะสาวก้อย ออกห่างๆครับ จ้ะ หลังแหล่ครับ หน้าแหล่หลังแหล่ครับ จูมมัน หน้าแหล่หลังแหล่ครับ ดอกสีม่วงจ้ะ แดงหนาจ้ะ กอแดงครับ กอแดงอีกครับ จูมหนึ่งครับ สีออกส้มๆเนาะ จ้ะ จูมหนึ่งครับ ขาเพิ่นอยู่ล่าง เอาละครับ พ่อแม่พี่น้อง ก็ได้เวลาเดินทางกลับบ้านครับ มาสรุปผลงานกันครับ สาวก้อยครับ มื้อนี้ จ้า เบิ่งผลงานกันจ้า หมานสุดๆจ้ะพี่น้อง มื้อนี้ ตอนนี้เฮาก็เป็นเห็ดกอแดงจ้ะ ล้วนๆเลยจ้ะ มีแต่ดอกจุ่มๆงามๆจ้ะ ส่วนตานี่ก็เป็นเห็ดรวมๆจ้ะพี่น้อง ก็จะมีเป็นเห็ดขาวดิน เห็ดหน้าแหล่ แล้วก็เห็ดองนก เห็ดแดงหนาจ้ะ ก็มีแต่ดอกงามๆเนาะ ก็ถือว่าหมานหลากหลายเห็ดอยู่จ้ะพี่น้อง มื้อนี้ ได้จนสองกะต่าเลยจ้ะ เอาละจ้า พ่อแม่พี่น้องท่านใดชื่นชอบมาคลิปนี้ ก็อย่าลืมไปซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อที่บ่พลาดคลิปใหม่ๆจากบ่าวน้อยกับสาวก้อยเด้อจ้า สำหรับคลิปนี้ขอจบไปเพียงเท่านี้นะจ้า สวัสดีจ้า เอาละครับ พ่อแม่พี่น้อง สำหรับคลิปนี้ก็ถือว่าหมานอยู่เนาะ สาวก้อย จ้า ได้สองตาครับมื้อนี้ มื้อนี้ก็มาไวแน่เนาะ สาวก้อยก็ไปยามเห็ดกอก่อนครับ ก็มาเลาะเบิ่งเห็ดดินเห็ดรวมครับ ก็ถือว่าหมานอยู่ครับมื้อนี้ เอาละครับ สำหรับคลิปนี้บ่าวนัทก็ขอจบคลิปไปเพียงส่ำนี้ครับ เป็นคลิปของวันที่ 28 พฤศจิกายน ปี พ.ศ. 2566 ครับ หมายที่มามื้อนี้กับป่าบ้านหนองเม็ก ตำบลนิคา อำเภอบุณฑริก จังหวัดอุบลคือเก่าครับ พ่อแม่พี่น้องท่านใดชื่นชอบมาคลิปจั่งใด ก็อย่าลืมไปซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อสิบ่พลาดคลิปใหม่ๆจากบ่าวนัทกับสาวก้อยไว้นำครับ สำหรับคลิปนี้ก็ต้องขอตัวลาพ่อแม่พี่น้องเดินทางกลับบ้านครับ ไว้ทะลุนกันคลิปหน้ามื้อหน้าครับ สวัสดีครับ พ่อแม่พี่น้องลุงป้าน้าอา พ่อใหญ่แม่ใหญ่ครับ